ﷲ ވަޙީ ކުރާނެ. ދެން އޮތީ އަރްޙަމުއް ރާޙިމީންގެ ޝަފާޢަތް. ދެން އޮތީ އެންމެ އޯގާވަންތަ އިލާހުގެ ޝަފާޢަތުން ނަރަކައިން ނެރުއްވޭ ޖަމާޢަތް. މަލާއިކަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ނަރަކައިން ނެރުއްވާށޭ، ލާ އިލާހަ އިއްލައްލާހު ކިޔާ އުޅުނު މީހުން. ތައުޙީދުގެ އަހުލުވެރިން. އެބައިމީހުންގެ ހިތްތަކުގަ އީމާންކަމުގެ ޒައްރޭގެ މިންވަރުވާ މީހުން ވެސް، ممن يقول لا إله إلا الله، لا إله إلا اللهގެ އަހުލުވެރިން ތެރެއިން އެމީހެއްގެ ހިތުގަ އީމާންކަމުގެ ޒައްރޭގެ މިންވަރުވާ މީހާ ވެސް ނަރަކައިން ނެރުއްވާށި. ދެން އެއީ މާނައަކީ އެއަށްފަހު ނަރަކަ ބަންދު ކުރެވޭ. ދެން މަލާއިކަތުން އެ ވަޒީފާއާގެ ވަޑައިގަންނަވާ ނަރަކައަށް ވަޑައިގެން ނަރަކައިން ބައްލަވާނެ ކޮން ބައެއްތޯ ލާ އިލާހަ އިއްލައްލާހު އަހުލުވެރިންގެ ތެރެއިން އެބައެއްގެ ހިތްތަކުގަ އީމާންކަމުގެ ޒައްރޭގެ މިންވަރުވާ މީހުންނަކީ ވެސް. ސުވާލަކީ ކިހިނެއްތޯ މީހުން އެނގޭނީ ނަރަކައިން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރި، يعرفونهم بأثر السجود. އެމީހުން ނަރަކައިން ފާހަގަވާނެ ޢަލާމާތަކީ ސަޖިދާގެ އަސަރެއް. ސަޖިދާގެ އަސަރެއް. އޭގެ މާނައަކީ، ލާ އިލާހަ އިއްލައްލާހު ކިޔާ އުޅުނު މީހުންގެ ތެރެއިން އެބައެއްގެ ހިތްތަކުގަ އީމާންކަމުގެ ޒައްރޭގެ މިންވަރުވާ މީހުން ނަރަކައިން ފާހަގަވާނެ ޢަލާމާތަކީ ސަޖިދާގެ އަސަރު. އެހެން ސަޖިދަ ނުކުރަންޏާ އޭގެ މާނައަކީ ޢަލާމާތެއް ނުހުން، ނަމާދު ނުކުރަންޏާ ޢަލާމާތެއް ނުހުންނާނެ އޭގެ މާނައަކީ. އެހެން ނޫން. އެހެންވީމަ، މީން އެބަ ދޭހަކޮށްދޭ، ހަމައެކަނި ލާ އިލާހަ އިއްލައްލާހު ބޭރުފުށުން ކިޔާލުން އެ ނޫންކަން ސަލާމަތުގެ ޢަލާމާތަކީ. ސަލާމަތުގެ ޢަލާމާތަކީ ލާ އިލާހަ އިއްލައްލާހުގެ މައްޗަށް އެމީހުން ކޮށްއުޅުނު ހެޔޮ ޢަމަލެއްގެ އަސަރުގެ ވާހަކަ މިތާ ބަޔާން ކުރަން. އެ ޙަދީޘް ކުރާފަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަރަކައަށް ވަނީ ޙަރާމް ކުރައްވާފައޭ ސަޖިދާގެ އަސަރު ކާލުން، މާނަ ސަޖިދާގެ އަސަރެއް ނަރަކައެއް ވެސް ފަނާ ނުކުރެވޭނެ. މި އާދަމު ދަރިޔާގެ ހުރިހާ ތަނެއް އެ ނަރަކަ ހަލާކުކޮށް ފަނާކުރާނެ ސަޖިދާގެ އަސަރު ފިޔަވާ. އެހެންވީމަ ހެޔޮކަމުގެ ޢަލާމާތަކުން އެމީހުން ނަރަކައިން ނެރެވޭނެ. އެއަށްފަހު ދެން ނަރަކަ ބަންދު ކުރޭނެ. އެއީ އެންމެ ފަހު ފުރުޞަތު ނަރަކައިން މީހާ ނިކުންނަން ލިބޭނެ، އެމީހެއް ކިބާގަ ސަޖިދާގެ ޢަލާމާތެއް ހުރި. ޝޭޚް، ކޮބާތޯ ނަމާދު ކުރުމުގެ މާނައަކީ؟ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ކުރާ މީހުންގެ ވާހަކަ މި އައިސް ބަޔާން ކުރާފައި އާޔަތުގަ އޮތީ، އަޅުގަނޑު ދަންނަވަން ވާހަކައީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދާ ބެހޭ ގޮތުން ނަމާދު ކުރާ މީހުންގެ ވާހަކަ ބަޔާން ކުރާފައި އޮތީ ނަމާދު ޤާއިމް ކުރާ މީހުންގެ ވާހަކަ. يقيمون الصلاة، أقاموا الصلاة، މި أقيموا الصلاة، ނަމާދު ކުރާ މީހުންނެކޭ ނޫން. ނަމާދު ޤާއިމް ކުރާ މީހުންގެ ވާހަކަ ޤުރްއާނުގަ އައިސް. އެއީ އެބައިމީހުންނަކީ ނަމާދު ޤާއިމް ކުރުމުގަ ދެމިތިބޭ މީހުން. دائمون، ދާއިމަށް ދެމިތިބޭ މީހުން. އެހެންވީމަ ނަމާދު ކުރުމަކީ ފަސް ވަގުތު ނަމާދު ކުރުން. ޤުރްއާނުގަ އެ މީހުންނަށް ތަޢުރީފު ކުރެވިފާނީ ނަމާދު ޤާއިމް ކުރާ މީހުންގެ ނަމުން. ނަމާދު ޤާއިމް ކުރާ މީހަކަށް ނުބެލެވޭނެ ދޯ އެއްދުވަހު ހުކުރު ކޮށްފަ، ހަފްތާއަކު ނަމާދެއް ކޮށްފަ. އެއީ މީހާގެ އިސްލާމްކަމާ މެދުގަ ސުވާލު އުފެދޭ، އޭނާ ގަސްތުގަ ނަމާދެއް އަޅާފިޔަމަ. ދެން އެ ނަމާދު ކުރާ މީހުންގެ ތެރެއަކަށް ނުވާނެ ނޫންތޯ؟ އެހެން ނަމާދު ކުރާ މީހުންނަކީ ހަގީގަތުގަ އެ ނަމާދު ހެޔޮގޮތުގަ ޤާއިމް ކުރާ މީހުން. އެއީ އަސްލު ހަގީގަތުގަ ޤުރްއާނުގަ ސިފަ ކުރެވިފާ މީހުންނަކީ. އޭގެ މާނައަކީ ޝޭޚް ވިދާޅުވަނީ ޒައްރެއްގެ މިންވަރުގެ އީމާންކަން ނުވަތަ ހެޔޮކަމެއް ހުންނަ މީހުންގެ ކެޓަގަރީއަކީ ފަސްއިރު ފަސް ނަމާދު ކުރާ މީހުންނޭ. އަނެއް އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރު ހުރި މީހާ ވެސް އެ ނަމާދުތައް ދޫނުކޮށްލާނެ އޭގެ މާނައަކީ. އެއީ އޭގެ މާނައަކީ.